ก็เผ็ดๆ เด็ดๆ คือเก่าล่ะจ้ะพี่น้องจ้ะ ยากนี่ สวัสดีจ้า พ่อแม่พี่น้องป้องปายเบิดสู่ผู้สู่คน พ้อกันอีกแล้วค่ะ กับอีสานพาแซ่บ มื้อนี้สิพามากินส้มตำหมี่ลวกค่ะพี่น้องค่ะ บ่มีขนมจีนจ้ะมื้อนี้ กระถินอ่อนค่ะ หน่อไม้ต้ม ผักกาดซอมค่ะพี่น้อง ผักหลายคักค่ะพี่น้องค่ะ มากินนำกันกับอีสานพาแซ่บด้วยค่ะพี่น้องค่ะ มาค่ะ อ่อนๆ จ้ะพี่น้องจ้า กระถินอ่อน ลูกกระถินอ่อน บักกระถินอ่อนจ้ะพี่น้อง พี่น้องค่ะ ก็เผ็ดๆ แดงๆ คือเก่าล่ะจ้ะพี่น้องจ้า ยากมื้อนี้ หน่อไม้ต้มใส่ตู้เย็นไว้หลายมื้อแล้วล่ะพี่น้องค่ะ ผักกาดซอมกะ อู้ย งามคักค่ะพี่น้องค่ะ ปลอดสารพิษ ซื้อมาค่ะ คนบ้านๆ เอามาขายค่ะพี่น้องค่ะ ปลอดสารพิษค่ะพี่น้อง น้ำปลาร้าก็แบบนัวๆ จ้ะพี่น้องจ๋า กินไปกินมาก็บ่พ้นส้มตำคือจั่งเก่าหั่นล่ะพี่น้องเอ้ย อยาก คันบ่ได้กินมื้อสองมื้อแล้ว โอ้ย พี่น้องค่ะ อยากค่ะ ขาดบ่ได้ส้มตำ ส้มตำกินบ่เคยเบื่อพี่น้องจ้า หมี่ลวกเสร็จแล้วก็ใส่น้ำมันหน่อยหนึ่งค่ะพี่น้องค่ะ ใส่หอมกระเทียมเจียวค่ะ หอมหอมค่ะพี่น้อง เผ็ดคักจ้ะพี่น้องจ้า เผ็ดๆ ได้แฮงคักค่ะพี่น้องค่ะ มื้อนี้อากาศร้อนคักจ้ะพี่น้องจ้า